అన్ని వీడియోలలో ఈ వీడియోలే వేరయ్యా. విశ్వదాభిరామ, ఈ వీడియోలు చూశావా మామా? ఈ మధ్య అడల్ట్ వీడియోల అర్థాలు, వాటిని జనాలకు చూపించే పద్ధతులు అన్నీ మారిపోయాయి. షకీలా సినిమాలను బూతుగా చూపించి అసలైన బూతుని వైద్యం రూపంలో మనకు చూపించేస్తున్నారు కొంతమంది నకిలీ డాక్టర్లు. పేరుకు మాత్రమే వైద్యం, అందులో చూపించేదంతా అమ్మాయిల అందం. కైరోప్రాక్టిక్ పేరుతో కొంతమంది నకిలీ డాక్టర్లు అందమైన అమ్మాయిలను యాక్టింగ్ కోసం బుక్ చేసుకుని వారి వంపు సొంపులను చూపిస్తూ బాడీ ఎక్స్పోజ్ అయ్యేలా డ్రెస్సులు వేయించి పనికి మాలిన వీడియోలు చేస్తున్నారు. కైరోప్రాక్టిక్ అనే వైద్యాన్ని కామసూత్ర వీడియోలుగా మార్చేస్తున్నారు. మరి ఇలాంటి దరిద్ర నికృష్టమైన ఆలోచనలన్నీ యూట్యూబర్లకే వస్తాయేమో మరి.